హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎడిటింగ్ మ్యాక్స్. మనం స్నాప్సీడ్లో ఎడిటింగ్ ఎలా చేయాలో నేను మీకు ఈ వీడియోలో చెప్పబోతున్నా. ఫస్ట్ స్నాప్సీడ్ ఓపెన్ చేసినామంటే ఇంటర్ఫేస్ ఎలా ఉంటుంది. మధ్యలో ప్లస్ కనిపిస్తుంది కదా, దాన్ని క్లిక్ చేయండి. దాన్ని క్లిక్ చేసిన వెంటనే మీ గ్యాలరీలో ఉన్న పిక్స్ కనిపిస్తుంది. మీకు కావాల్సిన పిక్స్ సెలెక్ట్ చేసుకొని దాన్ని పెన్సిల్ సింబల్ ఉంది కదా మధ్యలో, దాన్ని క్లిక్ చేసి ట్యూన్ ఇమేజ్ ఉంది కదా, దాన్ని నొక్కండి. బ్రైట్నెస్ కొంచెం ఇంక్రీజ్ చేయండి, 25-26. క్లారిటీ 12% ఇంక్రీజ్ చేయండి. హైలైట్ 27%. షాడో -32 -26 చేయండి. పక్కన రైట్ మార్క్ ఉంటుంది, రైట్ క్లిక్ చేయండి. పెన్సిల్ సింబల్ని క్లిక్ చేసి కిందికి వెళ్తుంటే లెన్స్ బ్లర్ అనే ఒక ఆప్షన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి. క్లిక్ చేసి ఈ సర్కిల్ ఉంది కదా, దాని సంతలు పట్టుకొని కిందికి ఆగి ఇక్కడ రౌండ్ షేప్ ఉంది కదా, దాన్ని క్లిక్ చేయండి. మనకైతే ఇలా వస్తుంది. వచ్చినప్పుడు దీన్ని కొంచెం తగ్గియండి. తగ్గిస్తే బ్లర్ 50% చేసి సెకండ్ స్టెప్ 25 చేయండి. 25-24 చేసి థర్డ్ స్టెప్ ఏమో మళ్ళీ 50 చేయండి. రైట్ క్లిక్ ఇచ్చేసేయండి. మళ్ళీ రైట్ క్లిక్ ఇచ్చేసినాక సింబల్ ఉంటుంది, దాని మీద క్లిక్ చేయండి. చేసి వ్యూ ఎడిట్స్ అని ఉంది కదా, దాన్ని క్లిక్ చేయండి. క్లిక్ చేసి లెన్స్ బ్లర్ ఉంది కదా, దాన్ని క్లిక్ చేస్తే మనకి ఇక్కడ 3 ఆప్షన్స్ వస్తాయి. దాంట్లో మధ్యలో సెలెక్ట్ చేసుకోండి. మధ్యలో సెలెక్ట్ చేసుకొని రాంగ్ పక్కన ఒకటి సింబల్ వచ్చింది కదా, దాన్ని క్లిక్ చేస్తే మనకు బ్లర్ కనిపిస్తుంది. వెయిట్ చేసింది ఇది మొత్తం 0 పెట్టేసి మనకు కావాల్సింది ఎరేజ్ చేసుకోవాలి. పిక్ని ఎరేజ్ చేసుకొని పొరపాటున అడ్డు పోతే మళ్ళీ 100 పెట్టేసి మళ్ళీ దాన్ని తీసేసుకోవచ్చు. నేనైతే బ్లర్ చేస్తున్నా ఫోటోని. ఇప్పుడు మనకి ఏదైనా కావాలి క్లారిటీ ఉండాలనుకున్న దాన్ని బ్లర్ తీసేయాలి. ఇప్పుడు చూడండి, బ్లర్ తీసేసిన. ఇప్పుడు ఇలా బ్లర్ ఈ సందులలో 100 పెట్టేసుకొని బ్లర్ చేసుకోండి. చేసినాక రైట్ క్లిక్ ఇచ్చేసేయండి. రైట్ క్లిక్ ఇచ్చేసినాక ఇక్కడ బ్యాక్ వచ్చి మళ్ళీ పెన్సిల్ సింబల్ ఓపెన్ చేసి ప్రాపరైజ్ ఫేస్ సింబల్ దాన్ని క్లిక్ చేయండి. స్మూత్ 2 పెట్టేసేయండి. స్మూత్ 2 పెట్టేసి ఫేస్ 27%, స్కిన్ స్మూత్ 75% పెట్టేసి రైట్ క్లిక్ ఇచ్చేసేయండి. రైట్ క్లిక్ ఇచ్చి మళ్ళీ ఇక్కడ డౌన్లోడ్ టైప్ ఆప్షన్ బటన్ నొక్కి షేర్ బటన్ నొక్కగానే యాప్స్ వస్తాయి. యాప్స్లో
तो गाइज इस वीडियो में यूज्ड PNG प्रीसेट बैकग्राउंड अगर आपको डाउनलोड करने हैं तो आपको गूगल पे जाके लिखना है sachineedit.com। वहाँ पे मेरा जो सारा स्टॉक है इस वीडियो का आपको वहाँ पे देखने को मिल जाएगा। और यही नहीं, पुरानी वाली वीडियो का भी वहीं पे मैंने पोस्ट कर दिया। आपको अगर डाउनलोड करना है तो वहाँ से कर सकते हो। आप एक बार जरूर से विजिट करें और आपको अच्छी लगे तो लाइक कर दीजिएगा। तो चलिए वीडियो में आगे बढ़ते हैं।